个灶頭。金寶貝還細隻猴，一個愛上一個愛救助，煩煩你媽媽為走，電車緊就打空橋。快活个世界，快活个細子，聽好聽个故事，會人來做伴。金寶貝還細隻猴，一個愛上一個來救助，煩煩你媽媽為走，電車緊就打空橋。 阿公，上回講𫣆个祖先中原，佮歌朋友王改錢，佮元朝軍兵戰鬥，啊到底麼儕輸贏？ 無毋著，聽𠊎講就知。尾巴聲王面前決鬥阿里遠，兩人高等功夫贏生死。想毋到小小个文秀面不相同，也係像恁呢高手，詔安客人確實真厲害啊！都今現正知，現你們臨時走，那麼莫怪𠊎劍下毋留情啊！小事，現人該死囉！老虎分體命難存。劍牛現世驚天地。阿公，仁兵个大將輸虧啊！恁樣个仁兵呢？現人比武也吂分輸贏，你們過比囉比煞，𠊎正過講。 好，讓𠊎劍分天地。𠊎做好人，你做歹人阿里遠。 一儕做一擺恁較公平。細金，你先做好人王改錢。後悔正過扮細猴做好人。 細猴，讓𠊎劍分天地，喊護身劍款。好，恁樣出手啊！等下，仰做兩个現得打，愛一儕出一步。細猴講係著，歹人毋怕罵人。 係你隻毋生細猴啊！細猴，莫閣假正死，起來！阿公，細猴毋起來，按到仰子？ 毋起來，恁真好，等一下你去撿樵。 啊，準備樵都做麼个？ 這個愛有行牛軋，脫落行這隻詔安細猴。好啦，無圖行你，無圖行你，𫣆人改行一兜青菜水果，恁較環保。 阿公，你仰子行牛比行青菜較無環保？ 因為畜牧業所產生个二氧化碳排放量相當驚人。如果畜牧業若無做好環保措施，佢對這環境个影響，一點都無輸工業污染。以生產一人份个牛所消耗个能源，比10個人食个青菜閣較多。所以牛食較少，抑係莫食，啊間減少牛類个生產，就會減少二氧化碳个排放。 你正經愛改莫食牛仔，猴嘛會跈人共款食牛。阿公，恁𠊎知啊，食較多青菜佮水果，啊牛食較少。 嘛莫生詔安細猴共款，食香蕉食出間多，恁毋好。 阿公，頭下你講人殯个大將係佢啊，恁枵个人殯呢？ 枵个人殯毋知大將係佢啊，也得夾搶。你該死囉！ 哎呀，可係人多欺負𠊎人人少。 哈哈哈！好，恁就佮你一對一。 吂愛，請等下。 這圖等麼个？ 𠊎有一個關係，圖喊人相打真親，愛拜神。好膽，先等𠊎幾分鐘。天青青，地藍藍，拜請五路眾神明，太上老君急急如律令，南無大慈大悲觀世音菩薩。你好啊吂？ 閣請等下就好啊。等𠊎一個賣紙錢个理由。𠊎共你講，等一下真多援兵會對這來，這款理由會用無？好，𠊎賣紙錢。𠊎讀紙錢，毋係講好啊無讀紙𠊎。係鬼講好，𠊎無共你講好。福建省真派援兵真多，阿叔你講，嘿，嘿。哦，你人面正來，你係想逃去山頭，惹𠊎走百萬係無？好囉，下點真多援兵會來，𫣆三個較緊騎馬離開這。著著著，無毋著，𫣆較緊走，毋過𠊎無愛騎馬。昂仔，你載𠊎好無？哈？你無愛騎馬？著著著，無毋著，你實在真平。著著著，無毋著，欸，毋著毋著，行啦。哦，阿公，詔安祖先恁厲害，會將𠊎打敗人潮一支小部隊。 團結係力量，大家團結無麼个好驚。若係攏為著自家，恁一定會分打敗，恁你知無？ 恁個人打贏，你仰子也過走？ 因為福建省真派援兵真多，一定也會過經過文秀面烏相桶，所以個人一定愛離開烏相桶个所在。無毋著，所以個人騎馬離開福建省文秀面。 恁個人逃開了咩？ 無毋著，聽𠊎講就知。 阿公，請等啊，𠊎食到怪怪，𠊎想逃去便所。 較緊開，較緊開。 好。 大哥，細金食到無快活，逃去便所啊！哼！上一回逐個人部署，細口金寶貝打敗，這回細金食到無快活，個人無法度用部署細口金寶貝，這係頭好个機會，準備做好大進擊。行！又過係你人？無毋著，𠊎係風風風，風到發火个風。結束，𠊎係烏趖趖，烏怕無分个烏牛。黃金鑽石錢𠊎攏愛，𠊎人係賺大錢生人主。真壞主意，你無逃去哩半下。麼个真壞主意，這係𠊎人正有个主意。你人圖做麼个？當然，係來做這隻詔安細口，到時務𠊎就會用啊利用這隻口大賺錢。哇！大賺錢，大賺錢，美魚美牛美來食，食食食，真好食，口香糖嘛真好食。𠊎該係無共款，𠊎係大人，當然愛食檳榔。食檳榔無好啦，會坐這坑啊。哼，還講不該，無無無，𠊎恬恬。現時少一個細金，現人無辦法等出細猴金寶貝功夫，賰這隻細猴佮老頭𠊎穩贏。現在𠊎這個老伙計真無路用个形吼。無毋著，烏牛，烏牛。廢物雞，請起來！大啊，這物个事情，開個口做過來。Yes, sir。想著做詔安細猴無恁快，讓𠊎厲害。實在一下水，連一個老頭嘛打毋贏，讓𠊎現來嘛看看。知𠊎厲害吼！啊好啊，烏牛做鋪來，Yes sir。好，讓𠊎頭厲害鋪樹，鋪佢睏。哦，𠊎都馬草上硬到吐血，𠊎無硬到吐血，大啊，托娘子啊！這個無用个娘子，較緊開得醫生娘啦！好囉。嘿，阿公个姿勢真靚，應當係布雞睏。無毋著，係布雞睏。還仰做得練功夫？打排牛，反而較該紅魚佮烏牛。無毋著，這歸兩個歹人。好頭路毋做，干焦獨想做歹事賺錢。後一集，還有麼个閣較心實个事情發生呢？青國娘廖文火古托戲，細猴金寶貝，現出不知。大家好，𠊎係卡秀才。上一集个謎猜，一个關主莊務組，日時頭開，暗夜時頭鎖。有恩人無心一个書差，現日有錯無？答案全無知。今日得大家閣有一个謎猜，溪身一無草，發不長，煞發毋過。有恩人面个一个書差，感謝大家收聽，勞力。 以前个細子毋驚食苦，哈，哈哈。以前个細子頭前係大路，哈，哈哈。以前个細子攏使打鼓，哈，哈哈。這係恩人正經个功夫，哈。進一步閣退一步，𠊎有自家个故事。進一步閣退一步，兩隻腳行千里路。以前个細子毋驚食苦，哈，哈哈。以前个細子頭前係大路，哈，哈哈。以前个細子攏使打鼓，哈，哈哈。這係恩人正經个功夫，哈。進一步閣退一步，𠊎有自家个故事。進一步閣退一步，